สวัสดีครับ พามาเก็บเห็ดครับ พอดีมาขุดร่องสวนครับ ขึ้นมาพัก เข้าเมื่อยผัดเห็นเห็ดครับนี่ โอ้ ครับ งามๆ เลยครับ ต้นทองหลางหม่องเก่าครับนี่ ที่ผมเคยเก็บเมื่อหลายๆ ปีที่ผ่านมานะครับเนาะ นี่ดอกหนึ่งครับ มีแต่งามๆ นะครับ ชุดนี้เป็นชุดแรกๆ ของปีนะครับเนาะ นี่ครับ โอ้ยครับ งามขนาดเลย ยังออกบ่ทันได้หลายนะครับเนาะ พอดีเป็นชุดแรกๆ ครับ อันนี้ก็บังเอิญมานั่งเซาเมื่อยผัดพ้อเห็ดครับนี่ เบิ่งดอกนี่ครับ โอ้ย แน่นตึกเลยครับ กำลังแกงแซ่บๆ ขึ้นอยู่ต้นทองหลางหม่องเก่านะครับ มันสิขึ้นตามฮากต้นไม้ครับนี่ นี่ครับ ถ้าได้ออกแล้วออกไปเป็นสายครับ สังเกตเบิ่งครับนี่ ไปตามรากไม้นะครับเนาะ นี่ครับ อู้ พี่ อู้ นี่ก็ใหญ่ครับนี่ เดี๋ยวเอาหน่อยก่อนครับเนาะ กำลังแกงเลยครับ ถือว่ามื้อนี้โชคดีมาก หลังจากมาขุดร่องสวนแล้วก็มานั่งเซาเมื่อยพ้อเห็ดอีกครับนี่ โอ้ย จั่งแม่นหมานครับมื้อนี้ ได้หลายเติบไปได้ครับนี่ ดีมากเลยครับ ต้นทองหลางครับ ปลูกไว้ได้กินทั้งเห็ด ได้ทั้งปุ๋ยครับ ใบเขาเป็นปุ๋ยได้นำเนาะ เบิ่งติล่ะครับ ขนาดดอก ปุ้ยครับ เบิ่งดอกนี่ครับ อู้ย สมบูรณ์ สมบูรณ์ นี่ฮากครับ เบิ่งครับ อู้ โอ้ หักครับ โอ้ เนาะ นั่นครับ บ่ได้ขาครับ บ่เป็นหยังครับ นี่ ถมไว้ครับ พี้ดอกหนึ่งครับ โอ้ ออกยากอีก เอา อยู่ใต้ฮากไม้ครับนี่ นี่ครับ โอ้ อันนี้ก็งามครับ แข็งตึกคือกัน นี่ครับ ได้แกงหนึ่งแล้วครับ เดี๋ยวเอามารวมกันให้เบิ่งครับ นี่ครับ เห็ดพวกนี้คันเขาออก เขาจะออกเป็นสายนะครับเนาะ ออกไปตามฮากไม้เลยครับ นี่ครับ นี่ ได้แกงหนึ่งครับ เมื่อกี้ผมย่างหารอบๆ แล้วบ่มีครับเนาะ มีส่ำนี้แหละครับ ชุดแรกของปี ขอบคุณที่รับชมครับ ขอบคุณที่กดติดตามครับ ช่วงนี้ภารกิจขุดร่องน้ำครับ